హే గాయ్స్, నిన్న నేను చేసిన ఆల్ఫాబెటికల్ ఆర్డర్లో ఉండే ఫుడ్ రెసిపీ ఏ ఫర్ అవకాడో టోస్ట్ చూసారా మీరు? సో చూడకపోతే వెంటనే వెళ్ళి చూసేయండి. అండ్ ఇవాళ కూడా నేను మంచి ఒక హెల్తీ రెసిపీతో వచ్చాను. సో బీ ఫర్ బనానా ప్యాన్ కేక్స్ చేస్తున్నాను. చాలా హెల్తీగా, సింపుల్గా, టేస్టీగా, క్విక్గా అయిపోయే రెసిపీ అనమాట. సో మీరు కూడా ఒకసారి ట్రై చేయండి. నేను వచ్చేసి 2 బనానాస్ తీసుకొని ఇలా మ్యాష్ చేసుకుంటున్నాను. సో యాక్చువల్గా అయితే మనం రైపన్ బనానాస్ తీసుకోవాలి, బట్ నా దగ్గర లేవు. అవేంటంటే అవి ఉంటే కొంచెం స్వీట్ ఉంటుంది, లేదంటే ఇంకా నార్మల్గా ఉంటుంది, తెలుసు కదా. సో నేనైతే 2 బనానాస్ తీసుకున్నాను, దాంట్లోకి 2 eggs వేసుకున్నాను. ఇప్పుడు మనం దీన్ని మంచిగా బీట్ చేసుకోవాలి. అండ్ బై ది వే, నెక్స్ట్ ఫర్ ఏం రెసిపీ చేయాలో మీరు కమెంట్ సెక్షన్లో కమెంట్ చేయండి. సో ఇలా బీట్ చేసుకున్న తర్వాత దీంట్లోకి నేను 4 స్పూన్స్ ఆఫ్ వీట్ ఫ్లోర్ వేసుకుంటున్నాను. యాక్చువల్గా అయితే ఆల్ పర్పస్ ఫ్లోర్ వేసుకోవాలి, అంటే మైదా, బట్ నేను హెల్దీ వర్షన్ అని చెప్పాను కాబట్టి దీంట్లో వీట్ ఫ్లోర్ వేసుకుంటున్నాను. సో 2 బనానాస్, 2 eggs అండ్ 4 పర్పస్ ఆఫ్ వీట్ ఫ్లోర్ వేసుకున్నాను. దీన్ని మంచిగా మిక్స్ చేసుకోవాలన్నమాట. సో ఒకసారి బాగా మిక్స్ అయిపోయిన తర్వాత దాంట్లోకి నేను వెనిలా ఎసెన్స్ యాడ్ చేసుకుంటున్నాను. దాని క్యాప్ ఉంటుంది కదా, సో అంత వేసుకుంటే సరిపోతుంది. వేసుకొని మంచిగా మిక్స్ చేసుకుంటే మన బ్యాటర్ రెడీ. ఇంకా నేను షుగర్ అయితే అస్సలు యాడ్ చేయట్లేదు. మీకు కావాలంటే యాడ్ చేసుకోవచ్చు, బట్ ఇక్కడ నేను హెల్తీగా చేస్తున్నాను కాబట్టి నేనైతే యాడ్ చేయట్లేదు షుగర్. వేసుకున్నా బాగుంటుంది, వేసుకోకపోయినా బాగుంటుంది. సో మన బ్యాటర్ అయితే రెడీ అయిపోయింది. అండ్ ఇప్పుడు వచ్చేసి నేను స్టవ్ పైన ప్యాన్ పెట్టుకొని దానిపైన బటర్ వేసుకున్నాను. సో ఇది మెల్ట్ అయిపోయింది. ఇప్పుడు మనం ఆ బ్యాటర్ దోశలాగా స్ప్రెడ్ చేసుకోవాలన్నమాట. కొంతమంది ఇదంతా ఇలా హ్యాండ్తో ఇలా బీట్ చేయకుండా డైరెక్ట్ మిక్సీ జార్లో వేసి చేసుకుంటారు. అలా చేసుకున్న టేస్ట్ అయితే సేమ్, ఏమీ చేంజ్ అవ్వదు. బట్ అలా చేసుకుంటే స్మూత్గా వస్తుంది, లేదంటే ఇలా అక్కడక్కడ బనానా పీసెస్ తగులుతాయి అంతే. సో ఇది ఇలా వన్ సైడ్ ఇలా మొత్తం కుక్ అయిపోయిన తర్వాత ఇప్పుడు నేను ఇంకొకటి వేసుకున్నాను. సో ఇలా వన్ సైడ్ కుక్ అయిన తర్వాతకి మళ్ళీ మనం టర్న్ చేసుకోవాలి. 2 sides మంచిగా కాల్చుకుంటే రెడీ. సో ఇప్పుడు వచ్చేసి నేను దానిపైన స్ట్రాబెర్రీస్ అండ్ బనానాస్ పెట్టి డెకరేట్ చేసుకుంటున్నాను. అండ్ దీనిపైన బనానాస్ కానీ బెర్రీస్ కానీ అయితేనే బాగుంటుంది. ఇంకా వేరే ఫ్రూట్స్ అయితే అంత సూట్ అవ్వవు. నా దగ్గర మేపుల్ సిరప్ లేకుండే, సో అందుకే నేను హనీ వేసుకుంటున్నాను. మీ దగ్గర ఉంటే మీరు యాడ్ చేసుకోండి. సో అంతే, చాలా సింపుల్ అండ్ హెల్దీ. మీరు ఒకసారి ట్రై చేసి ఎలా ఉందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ guys. Thank you for watching. See you in the next video. Bye bye.